ขออนุญาตตำลาวข้ามฝั่งโขง มื้อนี้วันอังคารที่ 26 พฤษภา 69 ได้ไป ได้แล้ว ตอนนี้ก็คือได้ลงให้ทราบเพราะหยัง มาธุระ มาธุระ ฝันบ่บัดนี้ ฝัน ฝันว่าจั่งใด ฝันได้กอดเด็กน้อย น้อยๆ ประมาณ อุ้มเด็กน้อยบ่ แต่ว่ามันอุ้มกอดนี่ก็มันนั่ง ฮักเด็กน้อย ฮัก เด็กก็ฮัก ขวบ 2 ขวบ ผมเทิงล้อเทิงร้องเพลงล้อมัน ร้องเพลงอึ่งอ่างว่า ล้อเด็กน้อยผู้หญิงก็ฮักก็ฮัก ได้เลขตัวใดบ่ 2 ล่ะ วิ่ง 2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  เด้ 2 หยัง โอ้ แม่นบ่ล่ะ แม่น เอา เดี๋ยวนี้นี่เนาะ 229 สองตัวก็มี 26 27 28 29 16 17 18 19 เป็นหยังจั่งเอา 1 ติ เทิงเป็นห่วง 1 เทิงเป็นห่วง 2 สี่พุ่น ฮะ สี่กระดาษพุ่นน่ะ เนี่ย เทิงเป็นห่วง 1 เทิงเป็นห่วง 2 เดี๋ยวนี้คาดว่า 1 กับ 2 น่าจะมา แต่ว่าบ่ได้จับคู่ใส่กับ นี่แหละ ตำราปล่อยห้ามื้อนี้ แต่ว่าภาพนิ่งเฮาก็ปล่อยไปแล้วล่ะ ปล่อยไปแล้ว จ้ะ อันนี้คือเป็นฟังเสียงจากปากพ่อให้ห้า เพราะว่าลางคนก็อยากถามว่าพ่อให้ห้าฝันบ่ นี่ ฝันนี่ เด็กน้อยผู้หญิง เป็นตาฮัก ตาฮักนะ ตื่นขึ้นมา เอ้า บ่ 1 กับ 2 ล่ะเด้อ ได้ไปถามบ้านเลขที่ บ้านเลขที่เด็กน้อยคนนั้นน่ะ 229 เนี่ย 229 เด็กน้อยกับ 2 บ่ 2 กับ 1 ล่ะพี่น้อง จ้ะ เน้นให้ตัวใด นี่เด้ เน้น 26 12 แล้วก็ 29 บ่มี 12 นี่ โอ้ 16 19 26 16 29 19 19 แต่ว่าก็มักหมดทุกตัวนะพี่น้องเนาะ ไปลองเบิ่งเด้อมื้อนี้ เอามื้อนี้ก็ขอให้หมานๆ เฮงๆ ปังๆ รวยๆ คือเก่าเนาะ ปัง แต่ว่าในส่วนของตัววิ่งตัวรูดนี่บ่พลาด คาดว่า บ่เลี่ยงบ่พลาดที่ผ่านมา แต่ว่ามื้อนี้นี่ให้วิ่งรูดไปที่ 2 2 สิมาบ่ เอามาลุ้นกัน 2 กับรูด 1 1 กับ 2 นี่ล่ะ มื้อนี้ตรงนี้มาเห็น จ้ะ บ่คู่ใดก็คู่หนึ่งล่ะไป หมานๆ เด้อจ้าพี่น้อง เอา หมานๆ ครับ หมานๆ